한층 더 푸르러진 하늘에 계절의 변화가 느껴지는데요. 아직 낮 동안은 조금 덥습니다. 여전히 호남 지방을 중심으로 폭염주의보가 이어지고 있는 가운데 오늘 서울의 낮 최고 기온도 32도까지 오르며 서쪽 지방의 늦더위가 계속되겠습니다. 동해안 지방의 비는 모두 그쳤지만 강한 바람이 이어지고 있습니다. 경남 해안에는 강풍특보가 발효 중인데요. 시간 초속 20m 안팎의 돌풍이 조금 더 불겠고요. 동해안 지방에는 너울성 파도까지 밀려 들어올 수 있어 안전사고를 조심해 주셔야겠습니다. 아침에 짙게 끼었던 안개는 모두 사라졌고 현재 전국 하늘 맑게 탁 트여 있습니다. 오늘은 별다른 비나 소나기 예보 따로 없이 쾌청한 날씨가 온종일 계속되겠습니다. 낮 기온은 대체로 30도를 웃도는 반면 동해안 지방은 비교적 선선한 날씨가 이어지겠습니다. 당분간 대체로 맑은 가운데 날씨 무난하겠고요. 낮 동안만 조금 덥겠습니다. 날씨였습니다.